రాజన్న సిరిసిల్ల జిల్లా ముస్తాబాద్ మండల కేంద్రంలో భారతీయ జనతా పార్టీ మండల అధ్యక్షుడు కస్తూరి కార్తికరెడ్డి ఆధ్వర్యంలో బీజేపీ పార్టీ నేడు విడుదలవుతున్న ఎన్నికల ఫలితాల్లో విజయం వైపు దూసుకెళ్తున్న సందర్భంగా మండల కేంద్రంలో టపాసులు కాల్చి స్వీట్లు పంచుకుని సంబరాలు జరిపారు. ఈ కార్యక్రమంలో పట్టణాధ్యక్షుడు మహేందర్, కోలకృష్ణ, మీసా శంకర్, శ్రీనివాసరావు, బాధ నరేష్, పలువురు బీజేపీ కార్యకర్తలు కలిసి సంబరాలు నిర్వహించారు. నరేంద్ర మోడీ గారి నాయకత్వం వాటన్నిటికీ మేము స్వాగతిస్తున్నాం. దేశంలో అతి పెద్ద రాష్ట్రమైన ఉత్తరప్రదేశ్లో ఈరోజు బీజేపీ హవా కొనసాగుతుంది. ఎన్నడూ లేని విధంగా ఒక పార్టీకి పట్టం కట్టడం అక్కడి ప్రజలు, ఇది చరిత్రలో ఇది మొట్టమొదటిసారి. అక్కడ యోగి ఆదిత్యనాథ్ గారు రెండోసారి ముఖ్యమంత్రి కాబోతున్నారు. సాగుతుంది. ఈ ఎలక్షన్లో కాంగ్రెస్ పార్టీని ప్రజలు పూర్తిగా మర్చిపోయారు. రానున్న రోజుల్లో అదే పరిస్థితి మన తెలంగాణ రాష్ట్రంలో బండి సంజయ్ గారి సారథ్యంలో తెలంగాణ రాష్ట్రంలో ఎగరబోయేది కాషాయ ఎజెండానే. రానున్న రోజుల్లో తెలంగాణలో బీజేపీ వికసిస్తుంది, బీజేపీ గవర్నమెంట్ సాధించబోతున్నది. జై హింద్, జై భారత్. భారతదేశంలో ఉన్నటువంటి అతిపెద్ద రాష్ట్రం ఉత్తరప్రదేశ్లో కమలం పార్టీ అత్యధిక స్థానాలు కైవసం చేసుకొని రెండవసారి ప్రభుత్వాన్ని ఏర్పాటు చేయడం మేము చాలా సంతోషంగా ఉన్నాము. అలాగే ఇంతకుముందు ఉత్తరప్రదేశ్లో ఒకసారి పరిపాలన సాగించిన మా పార్టీ మళ్ళా కంటిన్యూషన్గా లేదు. అట్లాంటి చరిత్రను తిరగరాసినటువంటి మా ముఖ్యమంత్రి అయినటువంటి యోగి గారికి, అలాగే భారతదేశ ప్రధానమంత్రి నరేంద్ర మోడీ గారికి, భారతీయ జనతా పార్టీ కార్యకర్తలకు, నాయకులకు అందరికీ మేము అభినందనలు తెలుపుతూ ఈరోజు ఇక్కడ ముస్తాబాద్ మండల కేంద్రంలో టపాసులు పేల్చి స్వీట్లు పంపిణీ కార్యక్రమం చేసుకోవడం జరిగింది. ఈరోజు 4 రాష్ట్రాల్లో బీజేపీ హవా కొనసాగడం, రానున్న రోజుల్లో తెలుగు రాష్ట్రాల్లో కావచ్చు, మిగతా ఎక్కడైనా ఏరియా చూసుకున్నా కానీ భారతీయ జనతా పార్టీ తరఫున ప్రజలు కావచ్చు, ఎవరైనా కానీ భారతీయ జనతా పార్టీ తరఫున ఉండరనేది దానికి ఒక రిఫరెండం. మరిన్ని అప్డేట్ కోసం చూస్తూనే ఉండండి VCM న్యూస్, వాయిస్ ఆఫ్ కామన్ మ్యాన్.